시작합니다. 자, 여기는 우리 저 김제에 계신 우리 이상철 우리 회원님의 농가입니다. 자, 지금 자연재배 몇 년 하셨죠? 간단하게 한번. 7, 8년 했죠. 예. 네. 어떤 식으로 지금 재배하고 있습니까? 지금 무티 보고 최대한 물을 그 자제하면서 주고 키우고 있어요. 근데 물을 너무 안 줘가지고 올해는 좀 약간 좀 작물이 조금은 좀 안 좋은 상태인데. 그 도마도 한번 따갖고 한번 드셔보죠. 얼마나 맛있는가 한번. 도마도는 진짜 맛있어요. 한번 드셔보십시오. 한번. 네. 한번 드셔보시고 한번. 어떤 맛입니까? 달콤달콤하게. 도마도 맛있고. 예, 알겠습니다.